សួស្តីអ្នកទាំងអស់គ្នាថ្ងៃនេះយើងធ្វើការសិក្សាបន្តមេរៀនរបស់យើងត្រង់ចំណុច motherboard component កាលពីវីដេអូលើកមុនយើងបានសិក្សាត្រួសត្រាសនិងបានស្វែងយល់ខ្លះៗពី component មួយចំនួនដែលស្ថិតនៅលើ motherboard ដែលក្នុងនោះអ្នកទាំងអស់គ្នាបានឃើញហើយគឺយើងឃើញមានដូចជា CPU socket យើងឃើញមាន expansion slot យើងឃើញមាន BIOS chip យើងឃើញមាន chipsetយើងឃើញមាន internal USB ហើយយើងឃើញមាន RAM slot អញ្ចឹងថ្ងៃនេះខ្ញុំនឹងលម្អិតពី component សំខាន់ទាំងអស់នោះនិង component ផ្សេងទៀតដែលជា component ចាំបាច់ក្នុងការប្រើប្រាស់ក្នុងការដោតភ្ជាប់ជាមួយនឹង component ដែលស្ថិតនៅខាងក្រៅ board និងស្ថិតនៅខាងក្នុង system unit ឬក៏ខាងក្រៅ system unit ដើម្បីឲ្យអ្នកទាំងអស់គ្នាស្គាល់ហើយដើម្បីជាទុនឬជាជំនួយក្នុងការស្វែងយល់ទៅលើ component បន្តទៅទៀតនេះគឺជារូបរាង member ដែលយើងបានស្គាល់នៅវីដេអូលើកមុនហើយថាវាជាបន្ទះ circuit អញ្ចឹងនៅលើបន្ទះ circuit ដ៏ធំដែលស្ថិតនៅក្នុង system unit នោះយើងត្រូវការសិក្សាទៅលើ component ត្រួសដែលយើងបានស្គាល់ពីមុនហើយនឹងបន្ថែមនៅម៉ោងនេះទៀតអញ្ចឹងខ្ញុំសូមធ្វើការបែងចែកនៅការណែនាំនោះទៅលើការបង្ហាញរបស់ខ្ញុំនៅពេលនេះអញ្ចឹងនៅលើ Mem Board យើងអាចបែងចែកដើម្បីធ្វើការណែនាំអ្នកទាំងអស់គ្នាជា2ទី1ខ្ញុំនឹងធ្វើការណែនាំអ្នកទាំងអស់គ្នាអំពី Port កន្លែងណាដែលគេហៅថា Port ទី2គឺពាក់ព័ន្ធមួយនឹង Slot ឬក៏ Socket Slot ឬក៏ Socketអញ្ចឹងនៅលើ motherboard បើយើងសង្កេតមើលទៅយើងឃើញថាមាន port និង slot ឬក៏ socket បាទនឹង socket ថែមទៀតដែលខ្ញុំនឹងយកមកបញ្យល់អ្នកទាំងអស់គ្នានៅក្នុងម៉ោងនេះយើងក៏លើកទៅមើល motherboard បើសិនជាយើងមើលពីខាងក្រោយខ្ញុំនឹងតម្លើងជា computer នេះគឺជា system unit ទាំងមូលចឹងបើសិនយើងក៏លើកមើលពីខាងក្រោយនៃ system unit នេះមានន័យថាអ្វីដែលកន្លែងឲ្យយើងដោតឲ្យយើងភ្ជាប់ជាមួយនឹងខ្សែហើយទៅកាន់ឧបករណ៍ផ្សេងទៀតនោះទាំងអស់នេះគេឲ្យឈ្មោះថាជា port ចឹង port នឹងគឺវាចេញអំពី motherboard មកគឺចេញពីកន្លែង motherboard អញ្ចឹងនេះគឺជា motherboard អញ្ចឹងនៅពេលណាដែលយើងយក motherboard ទៅចាប់ភ្ជាប់ជាមួយនឹង case ហើយយើងមើលពីខាងក្រោយយើងឃើញមានរន្ធដូចនៅក្នុងរូបនេះចឹងបានន័យថារូបនេះហើយនឹងរូបដែលខ្ញុំយកមកបង្ហាញនេះគឺដូចគ្នាអញ្ចឹងយើងទៅសិក្សាមើលថាតើពីខាងក្រោយរបស់ system unit ឬក៏ពីខាងក្រោយសម្រាប់ដោតភ្ជាប់ជាមួយ board តើ port នោះឈ្មោះអីគេខ្លះអញ្ចឹង port ដែលយើងមើលឃើញមុនគេនេះគេឲ្យឈ្មោះថា PS2 port PS2 port PS2 port នេះសម្រាប់កុំព្យូទ័របច្ចុប្បន្នมันមានទេនេះគឺជា port ដែលស្ថិតនៅលើកុំព្យូទ័រស៊េរីមុនប៉ុន្តែនៅម៉ោងនេះខ្ញុំនៅតែធ្វើការបញ្យលឬក៏ណែនាំអ្នកនេះឲ្យស្គាល់ដើម្បីឲ្យដឹងថាតើការវិវត្ត port មកដល់បច្ចុប្បន្ននេះវាដល់កម្រិតណាហើយវាវិវត្តពីណាមកអញ្ចឹងបើសិនជាយោងទៅតាមរូបភាព board នេះយើងឃើញមាន port PS2អញ្ចឹង port PS2 នឹងគឺ port សម្រាប់ធ្វើអីអញ្ចឹងខ្ញុំសុំលើកយកសិក្សាអំពី port PS2 មកសិក្សាបើយើងសិក្សាទៅលើ port 1ហៅ port អញ្ចឹងយើងលើកយកមកសិក្សាមុនគេគឺ PS2 port ណា PS2 port port នឹងសម្រាប់ធ្វើអីគឺសម្រាប់ធ្វើការដោតមកនឹង keyboard សូមបញ្ជាក់ថាសម្រាប់ដោតម៉ៅនឹង keyboard បើសិនជាយើងទៅកលែកមើលយើងទៅកលែកមើល port ហ្នឹងគឺមានលក្ខណៈដូចគ្នាមានលក្ខណៈដូចគ្នាយើងឃើញមានលក្ខណៈដូចគ្នាគឺមានរូបរាងដូចគ្នាប៉ុន្តែប្រកាន់ត្រង់ថាមួយណាជា mouse មួយណាជា keyboard បានន័យថាមិនអនុញ្ញាតឲ្យដោតមួយណាក៏បានទេប៉ុន្តែដោតមួយណាក៏ចូលដែរអញ
ปนใต้วีออดดำเนินการจังพอร์ตนี้ยังมือเอาตัววินเตอร์พอร์ตนี้บันไดท่าคือสมัยดาวน์มาคีบอร์ดจังยังจับดามสัวชงอท่าจังสมัยการในการดาวน์มาคีบอร์ดการนู้นคือกีดาวน์เลือพอร์ตนั่นคือกดดาวน์เลือพอร์ตนาทีจังยังส่งเตอร์บางไฮเนี่ยต้องนี่ไอ้เคยท่าคาปีนู้นบันไดยังปีประวัติระบบมาวจังยังส่งโน้ตก็ไหลนี้บาสันจะยื่นในเย่ของปีเมาคือเมียนพอดสำหรับดาวมาดาวเหล่านี้คือเมียนใบปีมุนคือกี่ดาวตัวเลือก P S2 นะสำหรับเมาส์มาส่งไปเจ้าท่านสำหรับเมาส์คือกี่ดาวปีมุนก็คือสำหรับดาวตัวเลือก P S2ประตอบมาติดกี่ดาวเลยเซรีลเซรีลไอดาวมุนนะสมัยก่อนไอดาวมุนมุน PS2 หายกี่ดาวมาดาวปัจจุบันกี่ดาวเลย USB ดาวเลย USB จังเนี่ยแต่งอันนี้คือเคินปัจจุบันเนี่ยต้องเคิน USB นี่โครงการดาวหาย USB หนึ่งไอปัจจุบันคือดาวจีแหละขนาดไวเออร์บันไดทันยึดดาวจีไวเออร์ดาวสายจบแต่จะมวยเมาแต่มาดองหรือก็ดาวจีแหละขนาดชิปบันไดทันบันไดทันชิปดาวจะมวยหนึ่งชิประบบกลาย USB นั่นเต้หายเมานั่นคือแหละขนาดไวเลสบันไดทันคืออัตราประสายดิหายละฮอตดาวกีปลาประจีแหละขนาดBluetooth ดาวเปปัจจุบันนี่บ้าเมาบลูทูธบ้านในทางยังปราประเมาดาวมันเมียนจีชิปดาวเลย USB ดิบ้านสันจีคอมพิวเตอร์นั่งกดปราประจีแหละขนาดบลูทูธคือกระดับบลูทูธแต่ไม่ต้องปนท้ายบีเมียนเมาไวแลสมวยนู้คือให้ท่าอัดเพิร์กไซต์ดิปนท้ายเนื้อแต่ดาวจมวยนั่ง USB ตัวใดจังยมส้มนี่เย่ตลอดตัววิ่งทางสมัยก้แต่ยังอาจเพิ่มเอาบ้านคือเซรีล USB เซรีล USB ให้นึงเซรีล PS2 ให้นึง USB มาดอปัจจุบันนึงคอนท่า USB วิมีนไวเออร์วิมีนไวเลสไวเออร์บ้านในถัดออกสายเดรัจจการเมาแต่มาดองให้ไวเลสคืออันมีปลายจมูกสายแต่ปนท้ายตรง USB นึงเนื้อแต่เพิ่มชิปเนื้อแต่ออกชิปดับไปขนาดมือจมูกเมาทอมาได้แต่ใต้มีนเมาได้กี่develop ជាមួយទៅនឹងភាគច្រើនគឺប្រើជាមួយនឹង laptop គឺគេប្រើជាមួយ bluetooth តែម្ដងប្រើជាមួយនឹងគេហៅថាបច្ចេកវិទ្យា bluetooth បានន័យថាมัน dot chip ទេគឺ enable bluetooth របស់ laptop នឹងទៅហើយយើងស្វែងរក bluetooth name device name របស់មកនឹងទៅយើង connect ទៅគឺយើងប្រើបានតែម្ដងដោយមិនចាំបាច់ប្រើប្រាស់នៅ USB ទេអញ្ចឹងខ្ញុំសូមទៅបង្ហាញរូបរាងមកអញ្ចឹងនៅក្នុងចំណុច PS2 port នេះយើងសិក្សាអំពី port សម្រាប់ដោតម៉ៅនិង keyboard ប៉ុន្តែខ្ញុំងាកមកបញ្យល់អ្នកទាំងអស់គ្នាថាម៉ៅដែលគេដោតទៅលើ PS2 port នោះហើយគេអាចដោតទៅលើ port អីទៀតពីមុនមកហើយរហូតមកដល់ឥឡូវនេះគឺគេរហូតដល់យើងស្គាល់ថាដោតនៅលើ USB អញ្ចឹងយើងទៅមើលការ search នៅលើ internet មើលថានេះគឺជាគេហៅថាម៉ៅ PS2 បាទម៉ៅ PS2 នេះគឺខ្សែវាបែបហ្នឹងខ្សែវាបែបហ្នឹងបានន័យថា connector វាមានលក្ខណៈបែបនេះហើយយើងអាចយកវាមកដោតជាមួយនឹង computer របស់យើងដែលមាន connector ជាប្រភេទ PS2 អញ្ចឹងនេះគឺជា mouse អញ្ចឹងយើងយកមកដោតមកដោតឡើងនេះអញ្ចឹងយើងមើលថាការនោះគេចំណាំមិនធ្វើមិនដឹងថាមួយណា mouse មួយណា keyboard គឺជាទូទៅវាselect ពណ៌បានន័យថា mouse គឺពណ៌បៃតងនេះគឺពណ៌នេះហើយ keyboard គឺពណ៌នេះអញ្ចឹងបើសិនជាយើងដោតខុសកន្លែងយកមកដោតលើ keyboard ក៏ចូលដែរហើយយក keyboard មកដោតលើ mouse ក៏ចូលដែរប៉ុន្តែវាអត់ដំណើរការទេប៉ុន្តែបើសិនជាយើងដោតត្រូវគឺវាដំណើរការហើយវាមាន pin ដូចគ្នាមែនតែវាប្រកាន់អញ្ចឹងយើងសួរថាចំណាំមិនគឺចំណាំពណ៌ប៉ុន្តែខ្ញុំធ្លាប់ឃើញមាន keyboard ឬក៏ mouse ហ្នឹងហើយនៅលើ board ហ្នឹងអត់មានពណ៌ទេគឺពណ៌ខ្មៅទាំងពីរនៅលើ board នៅលើ main board ហ្នឹងគឺកន្លែង mouse និង keyboard ហ្នឹងគឺ
นี่เมาหนึ่งคีย์บอร์ดนั่นคือปอขมายตึงปีคืออันมีปอกันเองยังกิจน้ำมั้ยกิจน้ำจีบอร์ดไปเซาบันไดทาจิกาสมกอลได้หมดดองเงยตามไปใจกันเองมันไดทาคีย์บอร์ดจีตัวเต้วินเดอร์บาร์ดวินเดอร์บาร์ดเชียงระบบก็หายทำแมนบอร์ดวินเดอร์บาร์ดอันเชียงแมนบอร์ดหายดับไปเมาคือวินเดอร์ขังคอยวินเดอร์ขังเลอร์วินวินาคังเลยจะพี่อัดได้บาดจอบมวยไตบอบอดเลยจังยังเมื่อมาคังเนี่ยเมื่อมาคังเนี่ยเบื่อหยบดอกมาเอาหนึ่งใจนะนี่บันไดทางคีย์บอร์ดบัสเซอร์ยิงเยอะตัวจอบคือวินาคังไตจริงนี่หายเมาวินาคังเนี่ยนี่เบื่อเกิดสตามช่วยกับมันเนี่ยจังยิงเยอะตัวดาวตัวคืออัดคอยปนัยมาดอนเลยนี่ยิงมันบาดจำเกิดเวียดเลยคือบันไดทางวิแรงเมียนพอร์ตนั่งสมัยเอายิงถือการดาวได้วิแรงเมียนพอร์ตนะจังยิงตลอดตัวมือยิงไปถ้าตา PS2 หนึ่งรูปเรียงเวียยังหมัดคือแบบหนึ่งโดยยิงมันเคยจ้อเมาส์เรียลยังหมัดได้เมาส์เรียลบ้านไหนถ้าคือชื่อคอนเนคเตอร์แบบเด็ดถือดาวเลือดเรียลพอร์ตนั่งแต่หมดนี่คือเมาส์เรียลคือแบบนี้มาสเรียคือมีแหลกขนาดดาวแบบนี้จังเอนาเตอร์เซเรียลพอร์ตจังยิงตะมือมั้งยิงตะมือบอดบอดเยอะไปมั้งนี่คือเซเรียลพอร์ตนี่คือเซเรียลพอร์ตบ้านไหนถ้าคือจีพอร์ตสำหรับดาวเมาส์ได้สมัยนู้นมันเป็นดาวคีย์บอร์ดคือดาวเมาส์ให้วิมินตูนตีประตอเตี้ยกลายเป็นดาวเมาส์ปัจจัยในขนมเป็นนี่ยิงเลือกโยมันเย่ตะปีกาเผอเมาส์จังกาเผอเมาส์วิมินบ่อยPS2 serial จังยังยัยดอดำเนินการ serial ยัง serial แบบนึงจังกาประมาว PS2 ยมส้มตลอดตัวเวงทางกาประมาว PS2 วิมินกลวิบัติวิตรองทางพินเนี่ยมาจลเลยยังดาวนึงเนี่ยมาจลเลยยังดาวแต่ยังโยตัวดาวหายถ้าพินนึงนี่เพนมาจลนึงในเป็นน่าได้ยื่นเยอะตัวดาวตัวเลือบอดเนี่ยดาวตัวเลือบอดนั่งผู้มาจลนึงบางเกณฑ์ในเย่ในขนมในปัจจัยกติกาชีประเภทแมลจำไหนบอดยื่นได้ชีพอร์ตนี่ชีประเภทฟีแมลคือแมลนั่งฟีแมลจังในเป็นได้เนี่ยต้องให้ตลอดนี่ตลอดนุ่งกาดาวนะเอาหนุ่งกาดาวอัดบานมือนี่ในเป็นได้วิจัยกับฮอมปนะฮะ direction แบบนั้นเนี่ยผู้วิมันจะ key direction เนี่ยนี่บันไดทางวิอาจมีสัญญาสมกอระเบียบสมกอระไหลนี้ได้ทางวิถีแต่ไปยึดหมอกหางนั้นบันดาวตัววิวิถีจะมุ่ยเพนวินนี่ถือจะมุ่ยพอร์ตนี่จังบันไดจึงทั่วอ่ะ direction วินังอัดบันเตรมเตอร์เต้วินังบักอัพเพนจังจีเรียงรอทั้งไงนี่สัตย์ยังในขนมชั้นที่มุ่ยดีกว่าตึมแจ๊ปลายปลาคอมพิวเตอร์ในเป็นนู้นคือกดเชิญแต่ดาวจึงมุ่ยเมาหนึ่งจังวิถีบักเชิงถอยบักเชิงปัจจัยตัวอีกตัวเองเมาได้ปราบปราจิเลกันนะเซเรียลนะปราบปราจิเลกันนะเซเรียลเมาได้ปราบปราจิเลกันนะเซเรียลคือละอ้อมแต่งละอ้อถ่องท่ามันมีนปัญหาแต่เลยเชื่องระบอกเมาตีมันมีนปัญหาแต่เลยเชื่องบอกเมาตีปีโป้ทำเมาระบอกเซเรียลนี่คือจีประเภทเมาได้มีนเลกันนะจีประเภทฟีแมนจีประเภทฟีแมนจังเดอร์เป้ได้ยื่นเยอะแต่ดาวแต่เลือดเสรีพอดคือเสรีพอดบางยื่นนี้จีเล็กขนาดแม่จีเล็กขนาดแม่หายวิมีนเพนวิ่งทมได้เหมือนงี้นั่งทั่วไอวิ่งหรือกบบักจังการปราบปรามเมาเป้ได้ยื่นปราบปรามคอนเนคเตอร์วิ่งนะคอนเนคเตอร์นั่นคือจีโดยก็จะหายจากจีขบาดาววิ่งนั่นจีประเภทเสรีคือละอ่อนแต่บันในท่าทนจมวยหนึ่งเนี่ยปราบปรามนึกไปได้กดดาวต์ตัวใบกดดาวต์เฉียบไม่กดดังถอดโจหรือกดดาวต์สอบเต้วิ่งมันบังกอไอเมียนกะบะเพนเด็กผู้เพนเนี่ยถัดเลือดเสียก็วิ่งถมวิ่งหมอมหอยเพนเนี่ยหอยพอดในเลือดม้าก็จะประเภทฟีเมลจังก็จึงดาวต์เต้วิ่งอัดไว้บักกระบาหรือก็ชับคอยโดยม้าได้ปราบปรามจีเล็กนะพีเอสทูเด็กปัจจัยคนวิบัติวิ่งในเต็มเมียนบางยังกะเลยเมื่อเคยเนี่ยยังเคยยังเกลนะบางยังกะเลยเมื่อเต็มเคยนี่แกหายท่าจิบบอลคือเมาบอลพอยต์เมาบอลนึกว่าในท่าเนื้อเปย์ได้ยืนลงกลเมาในเลือในเลือไตแกหายท่าในเลือเมาแพดในเลือตอกยังเต้อ่ะขอบ
คลีวินังวิเวิลเวิลวิทเวอร์อ้อยเนี่ยมอเตอร์ก็หาตาจีกองกองเนี่ยกองเวิลตั้งปีเนี่ยวิทเวอร์อ้อยเมาส์วินังรถติดตามอะเอ็กซ์อินกราดเนี่ยนะวิทเวอร์จังวิทเวอร์อ้อยพอยเทอร์บอกเมาส์นั้นรถตะลัยตะการบ้านจังตีมวยทุลีได้วิทเวอร์อ้อยแกงแกงนั้นตีปีคือเป้ได้ยิงปอบอลมาเอานึงเต้จูนก้าสะหรือก็เนี่ยเรียนนั่นคือก็ดอกยอกขอบคลีนึงเลยดอกยอกขอบคลีนึงเลยหรือก็ถ้วยบัดขอบคลีนึงเต้อันนั้นคือชีกลวิบัดมวยไทยสำหรับการปราบปรามเอาต่อไปกี่เพอร์พีเอสทูวิอาร์สรีมันดอลเลเซอร์บันไดทับตีข้างกล่าววิจิเลเซอร์จังวิอัดปะปอต่อดอกกาปราบปรามโดยจีมาวได้ปราบคลีเดจังเบิ้งใหญ่ปีประวัติในการปราบปรามวิมาอย่างเนี่ยจมูก PS2 ตอนท่า PS2 วิวิวัดมากันจีเลเซอร์ขังขอมตอนใต้กระบาบอกวิคือจีประเภท PS2 ต้องไปถอยบักทำเองจังไหนมาวได้เพอร์เซรีลวิมันบักทำเองได้แต่ไปถอยบักขอบคลีตามเนี่ยปราบปรามนั่นคือคนวิบัติในเนี่ยปราบปรามได้แต่จะปูตัวเรื่องเมาหนึ่งวิมันมีนชีคนวิบัติได้ทางท่าวิปราบปรามแต่วิจวบมวยทุลีได้บางอย่างอันเสียสาคลินวิเตวิทเวอร์เอาเมาหนึ่งแกงแกงให้บางอย่างมันดังยังทำเมาหนึ่งเขาแต่ก็เป็นวิแกงในสาขอบคลีจะมวยหนึ่งทุลีได้แต่จวบมวยขอบคลีนั่นแต่เอาไว้ได้ทเวอร์ไอเมียนปัญหาหนึ่งกูเนี่ยปราบปรามก็จะดอกเลยนี่ก็จะขอบคลีหนึ่งเลยแต่วิทเวอร์เอาเมาหนึ่งปราบยังนี่ก่อนนาจิกาบางวงกระจอนติดแบบปอนมุ่ยบอดพิสาวในการปราบปรามเอาไอจุ่มพัวประตอมาตีตั้งยังดังหายคือ USB USB จิบเพชรเมา USB นั่นคือคอนเนคเตอร์วิบัติไอเครื่องบ้านประเจ้ามาเนี่ยทาง USB วิมีนไวเออร์วิมีนไวอะไรนี่คือไวอะไรไวอะไรนี่บ้านในทางยังเยาชิปยังเยา USB ชิปนี่ก็ให้ได้จิบประเภทคอนเนคเตอร์ตัวมือ USB ตัวดาวมือยัง USB บอดบอดเต้ให้เมาส์นั่งจึงเพื่อที่แหละขนาด wireless ปัจจัยบน wire แหละขนาดแบบนี้ให้วิวัฒน์การแต่ตุ่มเนื้อมาโดนจงกรอยนี้ได้คือปลายเมาส์ที่แหละขนาด Bluetooth บ้านในถ้าคอนเนคจะมือ Bluetooth จะมือคอมพิวเตอร์แต่เราได้มันจำปั๊บปึ้งแต่ละชิปได้ดาวจะมือ USB นี่เต้จะกลายนี่คือปัจจัยอันเป็นเมาส์จังตรงจุดนั้น PS2 นึกยังไงอันปีจุดนั้นแปะปอนมวยเมาจังช่วงส้มนี่ยังอันปีคีย์บอร์ดมาดองยังนั่งแต่สัตว์ในขนมพอร์ตนั่งแต่ไหนปัจจัยตรงทับพอร์ตนี่ยังนี่ยังจะแปะปอนจุดมวยหนึ่งคีย์บอร์ดแปะปอนมวยคีย์บอร์ดจังแปะปอนจุดมวยหนึ่งคีย์บอร์ดมันยังไงปีเมาจังคีย์บอร์ดตาคีย์บอร์ดน่ะมีนกระไรดาวได้กี่คลาพี่พูดแต่ครองเมรินยังยังยัย PS2 อ่ะจังดังดังมีนกระไรดาวมุ้ยคือ PS2 หนึ่งบ้านไหนทับ PS2 ปัตย์บน PS2 หนึ่งคือมีนมุ้ยที่ค่า AT AT นึงแมนเทนต์ตั้งวิซีมาเลยจะมุ้ยนึง PS2 ได้แต่ก่อนเราไปทงจีงกับบ้านดาววิทงจีงหายกลายไปนั่งคือมาดอน USB ดีขึ้นเนี่ย USB ยังได้แต่ใบใจจังบายใจทางจีประเภทไวเออร์หรือจีประเภทไวเลสไวเลสนั่นบันไดทำไมบันไดถ้ากดปลา USB ชิปตัวใดตี USB ชิปตัวใดตีโครงการจวบจุ่มวยตัวหนึ่งจุ่มวยตัวหนึ่งคอมพิวเตอร์หรือกดปลาปลาจีแหละนะไวเลสแต่ดาวจุ่มวย USB ชิปตัวใดตีหรือก็เมียนแกให้ถ้าจีประเภทบลูทูธได้โดยที่นี่ตัวหนึ่งเมาได้จังไว้ได้ขยมบานบางไฮเนี่ยขนม Google Search นั้นก็ยังใจปีเมาแต่คีย์บอร์ดก็โดยตัวนี้แต่ขยมจองปัจจัยอันปี AT ไปบัสยังใจปีคีย์บอร์ดคีย์บอร์ด PS2 โดยที่นี่เลยคีย์บอร์ด PS2 ก็โดยตัวนี้เลยก็กระบะดาวด์ไปปัจจัยขยมจองใจปี ATตาประเภท AT นั่งอย่างมัน AT บันไดท่า AT คอนเนคเตอร์ AT
ีกันได้ต่อนี่โดยคณีตันหนึ่งประเภทเมาได้ปลาปลาจีพีเอสทูได้ปนใต้บัตรสัญจรยืมมือและขณะสมบัติบอกวิคือวิมินพินตมพมวงกาลุมวงวิทอมฮอยพินวิทอมทอมจังบัตรสัญจรคอมพิวเตอร์บอกยืมคอมพิวเตอร์บอกยืมเหมือนมีนน่ะกาลทักคอมพิวเตอร์บอกยืมจิตุเต้คือมีนรุ่นเอทีนั่นไงในเรือมาเดอะบอร์ดนะจำจังใจท่านในเรือมาเดอะบอร์ดนั้นวิมินเอทีนั่งหายใต้เบอร์คีย์บอร์ดยืมจิตประเภท PS2 ตาเธอไม่ดาวโจตัวอ่ะเอทีเดอะบอร์มาเดอะบอร์ดนั่งบ้านปีพวันนี้ขาย PS2 ให้เมาส์วิมิน PS2 วิมินเซรีลวิมิน USB ต่อไปคีย์บอร์ดวิมิน PS2 วิมอัดมินเซรีลดิคือวิมินเอทีจังวีรีเพลย์หากไรนั่งตัวจีเอทีแต่รวมวงวีทอมเจ้าบุคีบอร์ดยังจีประเภท PS2 จองมาดาวน์โหลดเอทีเธอไหมคือกี่ปลาปลาแก่หายท้าคอนเวอร์เตอร์นะครับเอทีเอทีคอนเวอร์เตอร์คือคอนเวอร์แบบนั้นนี่คอนเวอร์จังมั้งให้ดาวน์จมูกคีย์บอร์ดเต้อันนี้ดาวน์จมูกหนึ่งเอทีหรือบอแมมบอร์ดเต้อ่ะครั้งนี้ดาวน์จมูกหนึ่งคีย์บอร์ดยังได้จีประเภท PS2 หนึ่งเต้คือคีย์บอร์ดยังเดี๋ยวไปยังดาวน์จี PS2cho bạn này chỉ e thí bạn này tham biến converter mũi bấm lại vì e thí mà ps2 đồng bây ở máu nó ngại đọt mà chẳng converter với miền rục riêng đôi dương bạn khơi nhỉ chẳng chỉ converter bạn này tham bị e thí mà ps2 đồng bây ở máu đọt mà nên cái chữ ca bấm lại nè bạn này converter bạn này chẳng trong khoảng tay và chạy âm bì cái hai thằng của bọn โครงการปลาปลาเมาโครงการปลาปลาเมาตรงจมน้อย PS2 port จึงยังเมื่อประต่อมาติดเมื่อทำประต่อปี PS2 port ยังเคย port ไอ้ติดคือ port serial port serial นั้นดาวน์แมนเทนเตอร์คอมพิวเตอร์ desktop มาจนนู้นคืออัดเมียนได้ให้มาจนนู้นคลาสก็เมียนได้ปัตย์ยังดังทัดตูนตีก่อนเธอไอ้เด็ก port ตูนตีบอก port เนี่ยตูนตีบอก port นั่นเธอไอ้เกย์ได้จึงยังนั่งធ្វើការបញ្ជាក់នៅលើ port ហ្នឹងអញ្ចឹងមិញយើងបាននិយាយអំពី PS2 ហ្នឹងយើងនិយាយថា PS2 គឺសម្រាប់ដោតម៉ៅនិង keyboard ហើយក៏ខ្ញុំបានបញ្ជាក់ពី PS2 ហ្នឹងថាតើដោតម៉ៅ keyboard ហើយអា keyboard និងម៉ៅហ្នឹងវាមាន port អីក្រៅពី PS2 យើងបានយល់ទាំងអស់គ្នាអញ្ចឹងយើងតមក port តើតែ port បន្ទាប់ហ្នឹងគឺ serialserial port ចឹង serial port នឹងយើងបានដឹងហ្នឹងមិនថា serial port គឺប្រកបជាដោតបានអីគេខ្លះគឺដោតបានមកហ្នឹងហើយចឹងក្រៅពីមកដោតអីគេទៀតគឺដោតទៅលើគេហៅ game វាជាប្រភេទ game port ដែរគេហៅថា joystick joystick ហ្នឹងគឺសម្រាប់ដោតដៃ game ណាហើយអាចដោតទៅលើប្រភេទ mobile phone សម័យនោះដោតទៅលើ mobile phone ដែរហើយនិយាយឲ្យខ្លីគឺ serial port ហ្នឹងគឺ port សម្រាប់ដោតម៉ៅឬក៏ joystick ឬក៏ mobile phone ប៉ុន្តែវាអាចភ្ជាប់ជាមួយ device ផ្សេងផ្សេងទៀតដែរគេផលិតមកគឺសម្រាប់ដែលមាន connector វាជាប្រភេទ serial ណាដែលមាន connector វាជាប្រភេទ serial អញ្ចឹងយើងមើលបន្តមកទៀតបន្តពី serial មកយើងឃើញមានអីគេគេហៅ parallel portparallel port ហ្នឹងយើងក៏មិនឃើញដែរនៅលើកុំព្យូទ័រឥឡូវនេះបានន័យថាបើយើងមើលពីខាងក្រោយទៅយើងមិនឃើញមាន parallel port ហ្នឹងទេប៉ុន្តែ parallel port ហ្នឹងកាលពីកុំព្យូទ័រ version មុនហ្នឹងគេប្រើប្រាស់សម្រាប់ធ្វើអ្វីដែរអញ្ចឹងយើងទៅមើលការសិក្សារបស់យើងខ្ញុំនឹងបញ្ចូលបន្ថែមទៀតអញ្ចឹងក្រៅពី serial port ហ្នឹងណាក្រៅពី serial port ហ្នឹងគឺយើងអាចនិយាយអំពីគឺ parallel portparallel port ចឹង port សម្រាប់ធ្វើអីគេ port សម្រាប់ dout កាលពីមុនគេប្រើជាមួយម៉ាស៊ីន print dout ជាមួយនឹង printer dout ជាមួយនឹងខ្សែ lab link បាទ dout មួយខ្សែ lab link ខ្សែ lab link ពីពួកខ្សែ lab link កានោះគឺសម្រាប់dout ជាមួយនឹងខ្សែ lab link
lab link คือจิกซายได้อาจบไปคอมพิวเตอร์ในคอมพิวเตอร์การนั้นคือยังอาจประจุตัวในตามสายหนึ่งให้ printer การนั้นก็ยังปลาจมูกหนึ่งสายได้ดาวจมูกหนึ่งปุ่มปลายพอร์ตหนึ่งได้ปัจจัยแต่งมือสั่น print ตั้งปัจจัยเอาชีพไปนู้นวิ printer มีแรงหนักยืดจังตั้งออกนั้นคือเทอร์บานวิวอร์ดมาเตอร์ชีพจบจมูกหนึ่ง USB หรือก็จบจมูกตัวหนึ่งสาย Ethernetพอร์ตเติมจมูก Ethernet พอร์ตสำหรับการจบคอมพิวเตอร์มวยปีคอมพิวเตอร์มวยจังนี้ขึ้นก่อนแต่นายนอนท่าเมียน PS2 เสรีหรือปลายลายพอร์ตนั้นจีพอร์ตได้ทรอปเมียนจมูกตัวหนึ่งคอมพิวเตอร์เวอร์ชันมุนปัจจุบันยังมันมีเทินเตี้ยเต้โครงการนายนอนนี่จังยังประต่อปีปลายลายพอร์ตมั้ยยังรุมเร็วสันยังรุมเร็วพอร์ตมวยสันยังเคยมีพอร์ตประตอบนี้คือ USB USB สมปัจจัยทางจีพอร์ตได้ยังปราบประหารไงหนึ่งจัง USB USB มาปิดท้าปิดเป็นว่า USB เอเกได้คือมาปิดเป็นทาง Universal Serial Bus ว่า universal serial bus universal serial bus จังคือจะพอร์ตได้เมียนโปรยเจ้าคือพอร์ตได้เมียนโปรยเจ้าเจ้าจึงเก๋และนี่คือสายแลบลิงมันนั่งมายมอัดบานบางฮันมันนี่คือสายแลบลิงจังยังประตอบปียังเย่ปีปลายมันยังเย่ปี USB USB นี่คือจะพอร์ตได้เมียนโปรยเจ้าเจ้าจึงเก๋ขนมจมน้ำพอร์ตอย่างไรมีเมียนประยาวนี่คือเมียนมุกงี้อาจจะตัวยาวบานจานจึงเกย์บางยังโดนใจมันทำบางยังในใจปีพอดแปะปอนจมูกหนึ่งสรีลดาวบานคือถ้าสเปซิฟิกตัวเลือกซัมเบรียได้ดาวจมูกวีโดยที่มาคีย์บอร์ดจึงดาวบานทำมาคีย์บอร์ดปัจจัยเราไป USB ในขนมมุกงี้บอก USB นี่คือจานจึงเกย์บานในทางสมัยดาวจมูกหนึ่งไอ้กี่คลาสบางยังเมื่อตัวคือไอ้ดาวจมูกหนึ่งปัจจุบันได้ยังดาวหยุดหยอบเชิงยังเก๋คือ flash flash memory นะนะ flash memory นะยังดาวจมูกหนึ่งมาสั่น printer ยังดาวจมูกหนึ่งไอ้กี่ดาวจมูกหนึ่ง digital camera ยังดาวจมูกหนึ่ง hard disk external ยังดาวจมูกหนึ่งฮาร์ดดิสก์เอเทอร์นอลยังดาวจมูกเอเกติดยังดาวจมูกหนึ่งสแกนเนอร์ยังดาวจมูกหนึ่งอุปกรณ์เตียงไลน์นะได้เกตเวอร์คอนเนคเตอร์วิจิประเภท USB ยังรออุปกรณ์เตียงไลน์นะได้เกตเวอร์คอนเนคเตอร์จวบมาจมูกคอมพิวเตอร์ตามระยะ USB คือยื่นปราบราชมวย USB เนี่ยยังคือมีประโยชน์คือมีตัวอันตีมุกงี้นั่นคือจานอย่างไอ้สปอร์ตบานการงี้จานอย่างให้รอการดาวน์จมวยหนึ่ง USB นี่มีเวอร์ชันบานไอ้ท่าเวอร์ชันปีจัดโซนเวอร์ชันใบจัดโซนหายแล้วยังเคยมีเวอร์ชันใบจัดมวยจังปีปีจุดโซนมาใบจุดโซนเนี่ยคือเบือนวิ่งเลื่อนเชียงดอกดอกเลื่อนเชียงดอกดอกตัวกาปลาปลาจังตัวกาปลาปลานั้นบาสันจีจึงปลาปลาชิมวยหนึ่ง USB ปีจุดโซนวิ่งยืดเชียงใบจุดโซนดอกตัวดอกดอกนี่คือจีคายทับเวอร์ชันระบบ USB จังในเป็นอะไรจึงก๊อปปี้ไอ้กระซ่าหรือก็จึงตัวกาจุ่มลองตัวนั้นในปีคอมพิวเตอร์แต่การฮาร์ดดิสก์หรือตัวการฮาร์ดดิสก์เอเทอร์นอลหรือตัวการฟลัชไดรฟ์เมมโมรีนั้นไอพีฮาร์ดดิสก์เอเทอร์นอลตัวการคอมพิวเตอร์วิ่งตามแหลกตามระยะ USB นั้นคือเคยทำมีการเลื่อนมีการเลื่อนเชียงเลื่อนเชียงพอร์ตเซ็ตเซ็ตเดียดจังปัจจุบันปี USB มั้งยังเคยทำ
motherboard นี่มี USB ដល់ទៅ4ហើយបន្តពី USB មកយើងឃើញនៅលើរូបភាពនេះគឺឃើញមាន fire wire អីគេទៅ fire wire port អញ្ចឹង fire wire port យើងមកទៅចែកគ្នាបន្តទៀតនៅលើផ្ទៃនេះខ្ញុំសុំលុបចោលទៅលើការបញ្យលខាងមុនខាងដើមមិញហ្នឹងfire wire អញ្ចឹងនៅលើនេះគឺយើងនិយាយអំពី fire wire port ណា fire wire port នេះគឺហៅថា fire wire port អញ្ចឹង fire wire port ហ្នឹងយើងអាចហៅវាម្យ៉ាងទៀតថា GI triple E13 94អាចហៅថា A1394 port ក៏បានដែរអញ្ចឹង port នឹងជាទូទៅគឺសម្រាប់ធ្វើការភ្ជាប់ជាមួយនឹងគេហៅថាកាមេរ៉ាវីដេអូកាមេរ៉ាដែលភ្ជាប់រវាងកុំព្យូទ័រជាមួយនឹងកាមេរ៉ាណាគេហៅថាវីដេអូកាមេរ៉ាចំណុចនេះសរសេរជាថាជាប់វីដេអូកាមេរ៉ាណាវីដេអូកាមេរ៉ាទៅកាន់កុំព្យូទ័រទៅកាន់កុំព្យូទ័រហើយពីកុំព្យូទ័រដែលទៅកាន់កុំព្យូទ័រក្នុងន័យដើម្បី capture វីដេអូហ្នឹងហើយបើសិនជា motherboard ហ្នឹងមិនមានភ្ជាប់មកជាមួយនៅគេហៅថាភ្ជាប់ជាមួយនៅ fire wire port ទេបើសិនជាការងាររបស់យើងត្រូវការ capture យកវីដេអូចេញពីកាមេរ៉ាទៅកាន់កុំព្យូទ័រយើងត្រូវទិញ fire wire ឬក៏1394ហ្នឹងជាប្រភេទ card ជាប្រភេទ card វិញដើម្បីដោតជាមួយទៅនឹងកុំព្យូទ័ររបស់យើងអញ្ចឹងយើងសាកទៅមើលខ្ញុំសុំ search ទៅលើ Google មើលថាកន្លែងណាហៅ fire wire port ហ្នឹង fire wire port នៅក្នុងកាមេរ៉ាឬក៏ខ្ញុំដាក់ on camera តែម្ដង on camera ពីព្រោះថាយើងបានឃើញនៅលើ board ហើយអញ្ចឹងយើងមើលលើកាមេរ៉ាអញ្ចឹងបើសិនអ្នកទាំងអស់គ្នាមើលទៅលើកាមេរ៉ានេះយើងឃើញនេះ IEEE 1394នេះ1394ឬក៏គេហៅ fire wire ជាមួយគ្នាហ្នឹង fire wire port អញ្ចឹងគេភ្ជាប់ជាមួយអាហ្នឹងភ្ជាប់មួយ IEEE 1394ហ្នឹងយកមកភ្ជាប់មួយនឹងកុំព្យូទ័រណាភ្ជាប់មួយកុំព្យូទ័រនេះដែលមានរូបរាងខ្លះយើងអាចមើលឃើញជាលក្ខណៈបែបនេះហើយដើម្បីអីដើម្បីគេហៅថា link យកវីដេអូហើយយកវីដេអូចេញអំពីកាមេរ៉ាហ្នឹងដើម្បីទៅដាក់ចូលជាមួយកុំព្យូទ័រដើម្បីធ្វើការបំលែងជាហ្វាល់វីដេអូហ្នឹងអញ្ចឹងគេហៅថា1394 port នេះយើងអាចមើលនៅលើនេះអញ្ចឹងភាគច្រើនគេភ្ជាប់ទៅជាមួយនឹងកុំព្យូទ័រដើម្បី capture យកប្រភេទ file video ហ្នឹងយកទៅបំលែងអញ្ចឹងនេះគឺជាខ្សែអញ្ចឹងយើងស្គាល់ហើយថាបើសិនជានៅលើ board យើងមាន fire wire port ជាពិសេសពួក laptop អញ្ចឹងឬក៏ desktop មិនសូវជាឃើញមានហើយបើសិនជាមានក៏គេទិញការដាក់បើសិនជាតម្រូវការចាំបាច់អញ្ចឹងគេ port នេះគេហៅថាជា fire wire port ឬក៏ IEEE 1394យើងហៅដោយកាត់ខ្លីទៅហៅ1394 port ហើយបន្តមកទៀតយើងឃើញមានគេហៅថា Ethernet port Ethernet port នឹងយើងឃើញហើយណាឥឡូវយើងឃើញនៅលើនេះហើយគេថា Ethernet port អញ្ចឹង Ethernet port នេះគេដោតសម្រាប់អីគេគឺដោតជាមួយខ្សែ network នេះគឺគេហៅ Ethernet cable Ethernet cable នឹងយកទៅដោតកន្លែង port របស់នេះណា Ethernet port នឹងដើម្បីចែកដែរបែងចែកបណ្ដាញមែនចែកសម្រាប់ធ្វើការភ្ជាប់ជាមួយបណ្ដាញរបស់ computer ហ្នឹងគេ computer network នេះ computer network អញ្ចឹងបើសិនជានៅលើ board របស់យើងមាន port ហ្នឹងគឺកន្លែងហ្នឹងគឺយើងអាចធ្វើការ download ជាមួយនឹងខ្សែរបស់ Ethernet ហ្នឹងហៅ Ethernet cable ហើយដើម្បីភ្ជាប់ទំនាក់ទំនងទៅកាន់ computer ផ្សេងទៀតតាមរយៈ port ហ្នឹងក្នុងន័យអីក្នុងន័យបញ្ជូននិងទទួលយកព័ត៌មាន
สายเก็บบอร์ดเมียนปานิทับอาจประจูนจีตินันในจีรูปเพียบจีวิดีโอจีโปรแกรมจีไฟล์ไปตลอดมาวิ่งและขนาดนั้นด้วยคืนนี้ยังอาจบ่าวอินเทอร์เน็ตหรือก็สายไอ้นั่นคือเราจะตามพอร์ตนั่งจะตามเอสเน็ตพอร์ตนั่งตรงกันในยังปลายจีและขนาดสายในเรือแลนในครองแลนในครองบันดาลอย่างเราบอกคอมพิวเตอร์ยังนะให้บาสันจียืงนี่ยีดอจุ่มหน่อยข้างกลอยนี่ขยมบานรุมเลวแต่เลือพอร์ตมุ้ยก็หายทั้ง VGA พอร์ตหายขยมก็อดบานนี่ยังปีสาวนะพอร์ต VGA นี่หรือก็สาวนี่ลูกตาแต่บอดยืงนี่จีบอดจบบาสันจีบอดจบยืงนั่งเคยมีนพอร์ตนี่นั่งพอร์ตนี่ใต้บาสันจีบอดนั่งจีบอดได้บานในท่าซาวน์นึง VGA นี่มันเมียนในจวบจมูกบอดนั่นเองหรือก็ VGA นี่มันเมียนจวบในจมูกบอดเองปัจจัยซาวน์เมียนนะต่ออะไรนี่คือซาวน์เมียนแต่อัดเมียน VGA เองให้ยังสัวท่านจะบอกอัดเมียน VGA บานในปลาพอไปยังตามดังตัวตัวแล้วยังมันตอนซีจมร้อยยังท่า VGA นั่นก็จะรนก็จะพอดสำหรับจวบเดียวกันมอนิเตอร์นั่นเนี่ยแต่การมอนิเตอร์เราไปประจันรูปเพียบเตอร์นั่นจะเบอร์ออดเมียนเธอไหมออดเมียนคือกิติงตักกิติงขาดตักพี่ผู้ไอ้พี่ผู้ท่าวีเจเอได้จบมาจมูกบอดดูจิตใจนั่งตุ่มห่มหากาปาซิตี้บอดเวียนนั่นคือวีจบมาจมูกไอ้วีทเวกาเซียพี่เมมโมรีดำไปประดอนนั่นกำรัดรูปเพียบแต่เอาคอมพิวเตอร์นั่นแต่เลือกเอกรองนั่นแต่ตามตุ่มห่มในเก็บบ้านกำหนดมารูจิสไรตอนใต้บอร์ดนั่งจิบอร์ดได้ยื่นทัวร์การออเดอร์หรือยื่นทัวร์การติ้งในวีเจเอตัวตามดำเนินการให้วีสปอร์ตจมวยหนึ่งบอร์ดหนึ่งตามใบใหญ่ผิวผู้วีเจเอกับรัฐวีเจเอนี่ขนาดบอร์ดวีก็จีเมกับใบละหดดอลลาร์ดอลจีกับใบนี่บาสันอยู่มีตุ่มพรมกันตะท้องบานในท้าวีทัวร์ไอรูปเพียบได้บรรจุมือเลือกสกรีนนั่งกันแต่จมาหล่อมอดหล่อขนมไหนอันวัดกาเงี้ยดีไซน์รู้ก็เกมแต่ปอนมวยเกมไอ้ซาวน์นี่พี่วิบดอที่สมเลยบานในทับเบอร์ซันจีบอดดักตั้งซาวน์คือยืนติงการ์ดดักซาวน์นั้นซาวน์การ์ดนั้นการประจูนสมเลยมันก็จุดบ้าเชียงมีจอบจมูกหนึ่งคอมพิวเตอร์ปัจจัยพ่อไปย้อยวีจอบรู้ก็ดักแต่ยืนเลือกโยมันใหญ่นี่กาปีกีปราปราสปิเคอร์ปีจนวนมุนสปิเคอร์จนวนมุนบันในท่าคือปราเพลิงเดือดจันยังปีรนบอกสาวเนี่ยแต่การสปิเคอร์ตั้งแต่มาดอปีผู้สปิเคอร์ต้องมีเหมือนมีดอมเพลิงสมัยดับไปดาวเพลิงได้หลายโดยสปิเคอร์ปัจจุบันนี้เต้ไอสปิเคอร์ปัจจุบันนี้ตัวใบยืนเพลย์จันยังปีตูดซับหรือก็จันยังปีอุปกรณ์เพลเยอร์นะมวยเต้คือวิ้งบรรจงสำเร็จมาปีรัวหรือก็ลือคลังนั้นก็อาศัยแต่เลือกสปิคเคอร์นั่นสปัดหรือก็แหละขณะสมบัติระบบสปิคเคอร์นั่นเองจังมาดอปัจจุบันเกี่ยวกับเซอร์ควาควายท่าสปิคเคอร์เซาล์มาเยอะนักจวบจมูกยังคอมพิวเตอร์หรือก็จีเซาล์ในยังติงการ์ดได้ตีปีผู้ไอปีผู้เซาล์การ์ดหรือก็วิจิเซาล์การ์ดได้ยังดาวจมูกยังคอมพิวเตอร์ครั้งนี้ประจุสำเร็จจังเตอร์เอาไปกันแต่ฉบับล้อปัจจัยสปีคเกอร์เหล่านี้วิมีนคนละเพียบวิมีนกระป๋าสิทีวิ่งผู้หายคือเจเกมันจำบัดจับอารมณ์แต่ละสาวจวบหรือสาวตายเด็กปัจจัยวิจัยเอ็กซ์คอกนี่สำหรับเนี่ยรัชนาเนี่ยดีไซน์เนี่ยเดลิงแกมนั่นคือกอดโฟกัสแต่ละวิจัยเอ็กซ์จังบัดสัญญาวิจัยเอ็กซ์จวบวิมันมีนเชียกระหายทางคนละเพียบหรือก็การเงียดแต่เติมจมูกการดีไซน์หรือก็การดำหลายกรุ๊ปเพียบกัดต่อวิดีโอรวมเตียงการเล่นเกมนั้นมันบานละอ่อนเด็กอันจังช่วงส่งสังเกตมาเวงทับบาสันจะยืนกันเลยมือคอมพิวเตอร์บ่อยยืนปีขางกราวอีจังยืนเจอรอบรีพอร์ต PS2 นี่ซีรีส์พาร์ลัย VGA ขนมกันในแต่จีบอร์ดจ๊อบหรือ USB บ่อคอมพิวเตอร์คลาสมีน Firewire portให้มีเอสเน็ตพอร์ตเอสเน็ตพอร์ตนั่นก็โดยคืนนี้เลยบัตรสัญจรมีนก็ติงการ์ดนะ
วิเปียปอนมุยสปิดมุยกับปาซิตีบอกเก๋ไอยังเคยซาวน์จังจอบเบอร์ซันจียังอ่านไอ้บางทงหนึ่งมือถ้าบอดหนึ่งจีบอดจอบหรือกับบอดดักยังมือมันวีจีเอจอบมีแหลกนะแบบหนึ่งให้เบอร์วีจีเอดักด้วยยังมือนี่ปานนี้ถ้าวีอ่านเออกินข้างในนี่คือกีเธอดาวด์ขาดในเรื่องนี้ดาวด์ขาดในเรื่องนั้นจังซิมูเลชันหรือวิร์ชวลเดสก์ท็อปนี่วีปลอบเพียบเงยซูเอายังอยู่ได้ปานนี้ถ้าวีจีเอจอบในนี่จอบเบอร์วีจีเอดักคือกีติกาดาวด์นี่วิมีแหลกนะตัดตึงก่อนทำ VGA นี่คิดเพอคอนเนคเตอร์เพอพอร์ตจีประเภท DVI จีประเภท DVI บันในทางคือจีคอนเนคเตอร์จีประเภท DVI จังยังไอสมกว่าท่านี่ยังมือไปขังกระไรจังเคยนะจวบบริษัทจีได้ไปอัดมีอะไรกันไรนั่งไอวิมีมีจีการอะไรนี่ไว้ไอซาวน์วิมีแบบนี้ไอซาวน์พลังเมาส์นี่ยังจองไปเจาะได้ทางใส่ตัว line in ใส่ตัว headphone ใส่ตัว microphone microphone จึงทำมิดนึงจีมิดนึงจีไม้จะลองสมโตไม้ทำ IC นึงจี microphone ยังดังนั้นคือจอบมือจมูกหนึ่ง microphone ได้ยังนี่ยังนึงหรือก็กะได้ยังดาวน์นึงประสันจียังยังถ้ากะกะนึงยังมีรุ่นปีจีตูเตอร์ยังเคยมี microphone มุ้ยสำหรับดาวเตอร์สปีกเกอร์มวยเตกะเตจิหรือก็เตอร์สปีกเกอร์จังบัสันจะมีแหลกนะปีจังมวยดาวเตอร์ไมโครโฟนมวยดาวเตอร์สปีกเกอร์ไฮเบอร์สันจีแกไฮทับประเภทกะได้มีนกะไลนี่เย่ไฮนึงดักนึงเตจิคือกีดาวสายปีจังตอนท้ายยังครอบจูบในแล็ปท็อปมีมีนสายแต่มวยโดยตู้ซับจังบานไอ้ท่าตังกะจมูกมิดจมูกหนังไม้จมูกไมโครโฟนจมูกหนังสปีกเกอร์นั่งวินัยรุนตัวมวยแต่ไปคอมพิวเตอร์ desktop หรือก็ laptop บานไอ้ laptop มาจมูกนู้นหรือก็ desktop นั่งคือเธอจะมีสายปีจังแต่ไปชอบจังดาวสปีกเกอร์สปีกเกอร์จังดาวจมูกไมโครโฟนมือไมโครโฟนให้เบอร์ไมโครโฟนชอบมวยตังกะสปีกเกอร์นั่งก็ยังอัดปลาตังปีกับ headphoneปัจจัยยื่นอัดได้ซื้อจูเป็นไลน์อินไลน์อินจิตูเตอร์จิบอกไปสอดเข้มปลาเอิ้งกับไปเปิดคอมพิวเตอร์หมดนั่นคือเข้มโจเตอร์ขนม Google อะไรเหมือนเข้มเปิดสายสเตอริโอคายสเตอริโอเคเบิลนี่สายนี่เข้มเปิดสายนี่จังสายนั่นเข้มดาวน์จิมวยนั่งไลน์อินเนี่ยดาวจมวยหนึ่ง line in ระบบคอมพิวเตอร์นี่วินัยไงนี่จึงดาวจมวย line in ระบบคอมพิวเตอร์นั้นหายมันจะเฮียงติดยื่นอายเยอะตัดดาวจมวยหนึ่งเนี่ยมันจะเฮียงข้างนี้เฮียงข้างนี้ดาวจมวย line in ตั้งมันเฮียงข้างนี้จึงดาวจมวยหนึ่ง line out หรือก็คือถ้า speaker ระบบกับ side player หรือก็ยังคือเหมือนเย่นั้นโดยก็จะมุ่ยตู้ดูสับให้เป็นนุกชมปลาปลาแบบนี้ชมอุทธรทางการนุกชมเผากระสายแบบนี้กระหายทางการสายเนี่ย yes กระสายเทปเนี่ยนี่กระสายอะกระสายเทปปัจจัยกระสายเทปนี่คือยังเกี่ยวติดจั่งแต่เลือกกระสายเพลย์เยอร์ไอปิซาเยอะนั่งหายทางมันเย่มันเย่นั่งนี่กระสายเพลย์เยอร์สายเพลเยอร์มุ้ยหน้ากับอันนี่กระสายเพลเยอร์นี่หายมันเย่จังทอมน่ากระสายเพลเยอร์หรือก็มันเย่นั่งวิตายจะมีรุนดาวกะยังหายทารุนดาวกะหรือก็รุนดาวสปีกเกอร์จังเปย์ได้ขย่มโยกระสายหนึ่งแต่จักโจแต่กระสายเพลเยอร์นั่งหรือก็หายขย่มโยขย่มโยอักสายสเตอริโอมันนั่งนะมาขย่มโยกระสายสเตอริโอมันนั่งยมยกสายเซอร์โอมันนั่งตึกดาวกะไลน์เนี่ยมันจะเฮียงมันจะเฮียงข้างนี้ยังดังไอ้มันเฮียงข้างนี้ยมดาวตื่นเลยไลน์อินระบบคอมพิวเตอร์มันจะเฮียงข้างนี้ยมดาวตื่นเลยกะไลน์กะหรือก็สปีกเกอร์ระบบมันเย่หนึ่งระบบกระสายเพลเยอร์หนึ่งยังเดี๋ยวไปได้ยังเพลกระสายหนึ่งตึกยมปลายประการมาวิธีในโครงคอมพิวเตอร์นั่งไปถือการทอดสำเร็จจนปีกระสายหนึ่งแล้วยมไอ้บัมไลน์ที่จีอัมพีซีหรือก็วิจุเนี่ยวิจุนั้นยึดบางทีวิจุตัวให้ยึดดาวกะ
đọt xài cái lấy cả năng tới à cái speaker nó hay vô tới đặt cho mùi năng line in rồi bọc computer tới đây cái lấy sound nữa này đặt cái lấy sound nữa cái lấy sound nữa cứ trong chấm nốt năng tới hay chứng chứng program mà vị thi ti ti bảy cái ta program mùi tiệt đó nè การนี้ยังปลาโปรแกรมแบบนี้สมองหางจิตบอดไปสาวในการปลาร่นนั้นหรือก็พอร์ตสาวนั้นยังปลาโปรแกรมเจ็ดโอโยมาเจ็ดโอโยนี่ก็เจ็ดโอโยนั้นนี่ยังเพอโปรแกรมให้เขียนเพอกรรมทีนึงไปทอดสำเร็จทอดสำเร็จจนยังปีมันเย่นั่นก็แค่ให้กับสายเพลเยอร์นั่นในปีนู้สำเร็จลือแตงมันเย่นั้นให้รวมแต่ยังเย่ข้างกลางนั้นกบานเนี่ยใต้กรรมวิธีนั้นคือทอดใต้สำเร็จได้จะจันปีกับไซด์หรือจันปีวัชุกนั่งเตยดิจันปีวัชุกนั่งเตยดิคืออัดปะปอมวยสำเร็จยุ่งคานข้างกลางดิใต้เมื่อยังเพื่อทอมาได้ยังเผื่อ sound recorder หรือก็เช็ดโอโย่ได้จ้ะมันใต้ยังปลาปลาชื่อไมโครโฟนดำไปโยมาทอดสำเร็จไปต่อข้างกลางยังนั่งดาวสำเร็จเนี่ยในเย่ได้ก็สำเร็จปีข้างกลางโจชุ่มวยใต้เมื่อยังดาวโจรุ่นสปีกเกอร์บอกมันเย็นนั้นให้ดาวจมูกหนึ่งไลน์อินดาวจมูกหนึ่งไลน์อินรบกคอมพิวเตอร์นั้นในเปย์ได้ยังเพอการมาพิธีคอมพิวเตอร์นั้นทอดสำเร็จจังวิอัดเปียบอลมวยสำเร็จทางกลางคือวิโยต์ได้สำเร็จจันยมปีจันยมปีมันเย็นได้ก็บรรจุหนึ่งเตอร์ดิจังวิอัดเปียบอลมวยสำเร็จได้ยังในเย่ทางกลางสำเร็จมาโตสำเร็จลานในทางกลางการนุ่งยมปราบปราจีแหละขณะเทปสคริปต์รบกยังเรียนอังเลเอาเป็นเทปสคริปต์ให้ยังจองบำไลจะจีอัมพีซีดำไปดัดโจกนุ่งคอมพิวเตอร์สดับได้ยังมันจับในเรื่องมันเยอะหรือก็ในเรื่องกระสายเพลเยอะจังบำไลไปตามหรือก็วิจุนึงเมียนจำเรียงเมียนเรื่องไอ้ละอสำหรับตกสดับไงคร้อยยังทุกการบ่ายวิจุนึงเต้ให้ยังทอดตามระยะรอนสปีกเกอร์ในการไลน์อินระบบคอมพิวเตอร์จังยังปัจจัยปีจะให้ทับบอดไปสาวนกาปลาปลาไลน์อินนั่นจำในเฮดโฟนหรือไมโครโฟนนี่เนี่ยต้องออกนี่คือมีบอบไปสาวให้โครงการปลาปลาเราหดดอกที่ทั่วไอเตอร์ที่รุนแต่มุ้ยหรือปลาปลาโครงการไอปีคือตั้งไมโครโฟนตั้งสปีกเกอร์กับเฮดโฟนจังปีข้างกลางนี้ชมส้มประแจประไทยมันทางบาสันบอดนู้จีบอดจวบยังเคยมีนวีเจแต่บอดดักจึงตรกะติ้งวีเจประไทยเป็นวิจัยประเทศคือแบบนี้นี่การอินเทอร์เน็ตอะแดปเตอร์ขาดนี่คือยังเธอติงวิจัยนี่คือจะขาดดับประเทศขาดดับประเทศบางยังเธอการเน็ตเวิร์กขาดเอสเน็ตพอร์ตโครงการในยังอ่านมีนะเอสเน็ตพอร์ตมันนั้นเอสเน็ตพอร์ตมันนั้นแล้วยังเธอเบอร์มาเดอะบอร์ดลังเว้นนี่ภาษาในยังอ่านมีนะเอสเน็ตพอร์ตมันนี้นี่อันมีเอสเน็ตพอร์ตนี่อันมีวีเจเอนี่ยังจำไม่ถึงติ้งการนี่นี่เอสเน็ตพอร์ตให้วีเจเอสเน็ตการหรือก็คือทางเน็ตเวิร์กอินเทอร์เฟซการได้ดาวน์ตัวเลือกคอมพิวเตอร์ตัววีมีพอร์ตนี่สมัยเอายังปลายประจวบบรรดาเน็ตเวิร์กก็คือคอมพิวเตอร์เน็ตเวิร์กจังเจอวีจะดักการจังตัวจังวีจะมาชีรอนในทางกลางดอกให้ไวเลสการนั้นก็คือเพื่อจีแลกนะไวเลสการแต่บริษัทจีเดสก์ท็อปทำนะวิญญาณมีไวเลสจังบริษัทจองเพื่อไวเลสยังเพื่อไวเลสการแต่ประตพอบในเรือตีปสาวง่ายคือเพื่อชิปไวเลสกีดเอาเลย USB ที่กบานเนี่ยจังจึงดาวน์ VGA ก่อนท่าวิดีโออะแดปเตอร์การนี้วิมแมนจีรนบอก VGA ที่คือจีรนบอก DVI การวิดีโอพอร์ตจะจีประเภท DVI จังจึงดาวน์จังเตยจังสำหรับตั้งบอดนั่งจบพ้องให้กีดเอาการไทม์เดียดดังเมื่อยังเรียนตั้งยังอยู่ท่าอันนี้จบจะได้เธอมาก่อนตัววิออดอันนั้นไงให้กีดเอาการโดยยังมันยังไงดอดการจบมั้งให้เนปีกีปลายประเนปีเด็กกีดเอาหายเนปีกีบัดทงจังมั้งจังเนี่ยตอนนี้นั่งเคยรอนสำหรับดอดวีเจเอในห้องเขาเนี่ยเราดอดเวิร์กในยังสตาร์การ์ดใบมันเนี่ยการรอนดีวีไอคือถ้าวิดีโอพอร์ตนั้นอันนี้เอสเน็ตพอร์ตอันนี้ไวเลสจากอันนี้คือจีการ์ดที่จะดาวน์ตัวเลือก expansion มัน
อจังในครั้งเมานี้ขยมบานประเจปีแกหายทับพอดปวดในครั้งเมรียนยึกยังใจปีเกยังใจปีพอดพอดยังใจปีสล็อตหายยังใจปีสอบแคทนะยังใจปีสอบแคทจังพอดยังใจบานหายนะจำนวนตีมวยยังใจรวยหายได้ยังนั่งบัดต่อเติมจำนวนตีปีคือแปะบอลมวยสล็อตจังพอดไปยังสลบตลอดมาเว้นยังเคยทาเมียน PS2 serial parallel USB firewire port มันสินคลาเมียนสินคลาออดแล็ปท็อปคลาเมียนแล็ปท็อปคลาออดแต่บริษัทจะออดเมียนยังเธอติงกาดดักไทม์ไต้เหมือนแม่นมีในทับบอดบอดดักบอดจอบดี Ethernet port บริษัทยังเหมือนเมียนยังติงกาดดักลงกันในยังเธอกาปลาปัตย์ VGA หนึ่งสาวนี้บางทีจะตกท่าจิบบอดดักบอดจอบหดมันเราจองกล้วยกิเลนเจปีสาวนะตกไปมีเนยจมูกบอดหนึ่งแซบก็เนยเต้มันเนยก็ให้เต้เบื่อการในยังจองปลายังติงกาดดักบริษัทยังเหมือนเมียนแต่บริษัทเมียนหายก็มันไอได้ยังปลาไปเต้วิปุคอมพิวเตอร์มุกเงียบวิมันแมนประจันสำเร็จนะไปจิตดันตรายใหญ่คลังเด้ยูเพอร์มูสปิคเคอร์ยังจองกระอ่อยนั่นคือเคยทาวิลเลอร์ปัตย์วีเจเอเนี่ยมีแปะปอนมวยรูปเพียบแปะปอนมวยกาวิดีโอกระหายทางคัลเลอร์คัลเลอร์บอกวิดีโอหรือก็คัลเลอร์บอกการกัดต่อการทีดมลายเงินชนะไอ้เซ็งเซ็งจังวิจิตบอดดักยังเธอติงการดักไทม์จังยำสมประจอบเมเรียนบอกยังแปะปอนมวยพอร์ตจมูกสล็อตยังหนึ่งมันต่อตือเมเรียนประตอบติดคือจะปิดสล็อตได้สล็อตนู้นวิถัดในเลือไตหางขนมบอกบอดได้ยังบานสกอร์ถูกกาปียังเรียนเลือกหมดนู้นคือมีซีพียูซ็อกเก็ตเนี่ยไอสปันสันสล็อตชิปสัตไทยหนึ่งแรมสล็อตไอเมจินวนจังในวิดีโอกราวิคยมหนึ่งตลาบบอดหนึ่งมาไตหางเลยเจ๊เอามาไตหางเจ๊เรายังมันมือปีกราวิเตยังมือปีเลือบอดเจ๋วเว้นถ้าตาสล็อตสำคัญหรือก็ชิปเซตหรือก็ซ็อกเก็ตอะไรนะได้ยังเธอศึกษาประต่อจึงมวยขณิติ